วัสดีครับ มางานศพครับ ได้วางผ้ามหาบังสุกุลนะครับ โอ้ คุณประสงค์ อันทองล่านะครับ โอ้ย เป็นประธานในพิธีในมื้อนี้ เอ้ย แล้วก็สำหรับพี่น้องที่บ่ทันได้วางก็ขอเรียนเชิญนะครับ เพราะว่าเฮากระชับเวลา ผมเป็นห่วงพี่น้อง เพราะฝนมันเป็นสิ่งที่บ่แน่นอนนะครับ เพราะว่าพายุเข้า เสียงเหลี่ยมนะ มื้อนี้ก็วันที่ 4 นะครับ ก็คงพักมื้อสองมื้อ วันที่ 7 ที่ 8 ก็พายุลูกหนึ่งเข้ามานะครับ เพราะว่าพี่น้องก็เข้าหน้าฝนหน้าทำไร่ทำนาแล้ว ใส่ของชำร่วย ใส่ได้ ใส่ของชำร่วยใส่ รู้สึกว่าอากาศร้อน พี่น้องไปนั่งอยู่ใต้ร่มไม้ โอ้ ฝนตก โอ้ มันมีการลมกระโชกแรง มีการฟ้าผ่าเนี่ย ว่าเบิ่งในข่าวในคลิปแล้วเนี่ย มีการผ่างัวผ่าควาย ผ่าคนแน่ ผ่าฮอดพยาบาลนะ ธรรมชาติบ่เป็นใจ ซุมื้อนี้รู้สึกว่าอากาศมันรุนแรง เสียงเหลี่ยมมางานศพครับ อันนี้ก็บ่เป็นหยังเนาะ ถือว่าบุญไผกรรมมัน ชีวิตคนเฮาเกิดมาเนี่ย ฮู้จักแต่มื้อเกิดมื้อตาย บ่ฮู้จักว่าเฮาสิตายแบบใด คือตายสถานใดเนี่ย แต่ที่แน่ๆ เนี่ย ชีวิตคนเฮามันเป็นสิ่งที่บ่แน่นอนเนี่ย เมื่อสวรรค์เบื้องบนเพิ่นต้องการแล้วก็ต้องได้กลับบ้านเก่า แต่ถือว่าเพิ่นมื้อนี้ แต่คุณพ่อของบุญ บุญเสริม เพิ่นได้เบิดกรรมเบิดเวร แต่เพิ่นก็ถือว่ามาตั้งเขา 60 ปีเนี่ย ถือว่าเพิ่นได้ ยังบ่ทันได้ถึงไม้ใกล้ฝั่งน้ำใกล้ห้วยนะ ถือว่าก็อายุ 60 แล้วก็เฒ่า แต่ว่าก็บ่ทันได้เฒ่าพอสิได้จากไปเร็ว แต่เนี่ยโรคภัยมันรุมเร้าเนี่ย บ่สามารถสิยื้อชีวิตได้เนี่ย ก็จั่งจากญาติพี่น้องไปในมื้อนี้ จั่งเห็นอยู่นำกันนะครับ ฉะนั้นแล้วเพิ่นก็ให้ทำแต่สิ่งดีๆ เนี่ย พี่น้องมาร่วมงานในครั้งนี้ก็เนี่ยสร้างบุญสร้างกุศลไว้เนี่ย เพื่อให้เป็นต้นทุน เวลาน้ำหลวงพ่อสิเข้าตาเนี่ย จั่งสิบ่ได้คิดว่า เออ แต่กี้กูแข็งแรงอยู่ บ่เคยได้ไปร่วมงานสังคม บ่เคยได้ไปทำบุญนำ นั้นเฮาก็ต้องได้คิด แต่ฉะนั้นแล้วก็พี่น้องมามื้อนี้ก็สร้างบุญสร้างกุศลไว้เนี่ย ให้มีแต่ความสุขความเจริญ ญาติพี่น้องที่มางานฌาปนกิจศพ ได้คลิป เอาแล้วไป ถ้าแล้วล่ะ แม่ทางผู้ช่วยส่งสัญญาณ ได้นิมนต์พระคุณท่านได้พิจารณาซองปัจจัยบังสุกุลแด่ลูกนะ ได้พิจารณาซองปัจจัยบังสุกุล หลังจากเพิ่นพิจารณาแล้วก็นำซองมาถวายพระคุณท่านได้ โอ้ย พระสังฆา เตรียมให้หมดเลยเนี่ย ว่าอยู่ละหากปัจ หากถวายซองปัจจัยพระ ถ้าบ่มีซองก็อยู่บ่ได้ เป็นประเพณีของชาวอีสานน่ะ นั่นคือกฎระเบียบ แต่ว่าเฮาก็เฮ็ดตามประเพณี ตามฮีตตามคอง เฮาเคยเฮ็ดเคยทำมา เอาแล้วไป แล้วก็นิมนต์แด่พระคุณท่านทุกรูปนะ ได้พิจารณาซองปัจจัยบังสุกุลครับผม ถอยออกจากโลงศพเด้อ ถอยออกจากโลงศพ ถอยออกเด้อ อย่าไปมีส่วนร่วมนำเพิ่น เออ ผู้เพิ่น ถอยออก ร่างอันไร้วิญญาณ เพิ่นสิได้รับผลานิสงส์เต็มๆ ผู้บ่ทันได้ตายก็ถอยออกมา ถอยออก อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปาจิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข จบแล้ว เอา หลังจากพระสงฆ์เพิ่นพิจารณาแล้ว พ่อสมจิตไปถวายเด้อ เออ เช็คเบิ่งเนี่ย ครับ ว่ามีจักรูป คลิปนี้ครับ คลิปหน้าจะว่ากันใหม่ครับ ฝากกดไลค์กดแชร์ ติดตามในยูทูบครับ สวัสดีครับ ถวายตามที่ซองปัจจัยของ